ފަރުވާ ހޯދަމުންދާ ހަމަ ބައެއް ފަރާތްތަކުގެ މައުލޫމާތުތައް ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެވޭތޯ. އެހެންނަމަވެސް ހަމަ ދޭތެރެ ދޭތެރެ އަޅުމެން ހަމަ އެ ބޭފުޅުން އެ ވިދާޅުވާ ޖަންކްޝަން މައިދާނުގަ ހަމަ ހިނގަމުންދާ ތަފާތު ކަންތައްތަކުގެ އެންމެ ފަހުގެ މައުލޫމާތު އަޅުމެން ގެނެސްދެވޭތޯ މަސައްކަތް ކުރާނެ ވާހަކަ ތިބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލަން. ދެން ވީޑިއޯތަކުން ހަމަ މައިގަނޑު ގޮތެއްގަ ފާހަގަކުރެވޭ މި ކަންތަކާ ގުޅޭ ގޮތުން ހަމަ ރައްޔިތު މަޖިލީހުގެ ހަމަ ތިން މެމްބަރަކު ވަނީ މިހާރު އެކަން ކުށްވެރި ކުރައްވާފަ. އަދި މަޖިލީހުގެ މެމްބަރުންގެ ތެރެއިން މަޖިލީހަށް މިހާރު ހުށަހެޅިފައިވާ ސިފައިންނަށް ހަމަ އިތުރު ބާރުތައް ދިނުމުގެ ބިލްތަކާ މެދުގަ ހަމަ އެބޭފުޅުން އިތުރަށް ވިސްނަވާ ފުލުހުންނަށް ބާރުތައް ދިނުމުގަ ވަރަށް ބޮޑަށް މިހާރު ސުވާލު އުފެދިފައިވާ ކަމަށް އެބޭފުޅުންގެ ވާހަކަފުޅުން ބޮޑަށް ފާހަގަކުރެވިގެން މިދިޔައީ. ދެން މީގެ އިތުރުން ހަމަ އެބޭފުޅުން މި ވަނީ ފުލުހުން މި މުޒާހަރާއާ ގުޅިގެން ނެރިފައިވާ ނޫސްބަޔާނާ ޚިލާފަށް އެބޭފުޅުން އަމަލުކޮށްފަވާތީ އެކަން ވެސް ވަރަށް ބޮޑަށް ކުށްވެރިކޮށްފަ. ފުލުހުންގެ ނޫސްބަޔާނުގަ ވަރަށް ބޮޑަށް ފާހަގަކުރައްވާފަ އެބަވޭ މުޒާހަރާ ކުރާ މީހުން ގާނޫނުތަކާ ގަވާއިދުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން އެކަންކަން ކުރިއަށް ގެންދިޔުމަށް އިލްތިމާސް ކުރައްވާ ކަމަށާ، ހަމަނުޖެހުމެއް ހިނގާ އެހެން ގޮތަކަށް އެއްވުން ބަދަލުވެއްޖެނަމަ، ފުލުހުން އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅާނެ ކަމަށް. ފުލުހުން މިގޮތަށް ހާމަކޮށްފަ ވީއިރުގަ، ގާނޫނުތަކާ ގަވާއިދުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން މުޒާހަރާ ކުރިއަށް ގެންދިޔުމަށް އެބޭފުޅުން އިލްތިމާސް ކުރައްވާފަ ފަހުން މިކަމާ ގުޅޭގޮތުން ހަމަނުޖެހުންތަކެއް ހިނގާގެން ދިޔުމަކީ ހަމަގައިމުވެސް މައްސަލައެއް ކަމަށް ބޮޑަށް ރައްޔިތުންގެ މަޖިލީހުގެ މި މެމްބަރުން ފާހަގަކުރަމުން މި ގެންދަނީ. މިހާރު އެ ސަރަހައްދުގަ ބައެއް ހުރި ހާލަތަކާ ގުޅޭގޮތުން ވެސް ހަމަ މައުލޫމާތު ހޯދާލުމަށްޓަކާ އަޅުމެން ހަމަ ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ އަނެއްކާވެސް އަޅުމެންގެ ވީޑިއޯ ޖާނަލިސްޓާ ގުޅާލައިގެން މައުލޫމާތުތައް ކުރިއަށް ދެވޭތޯ އަޅުމެން މަސައްކަތް ކުރާނަން. ދެން މިވަގުތު އެ ސަރަހައްދަށް ބަލާއިރުގަ ހަމަ އެ ސަރަހައްދުގަ ގިނަ އަދަދަކަށް އާއްމުންނަށްވުރެން ބޮޑަށް ފުލުހުން ހަރަކާތްތެރިވަމުންދާ ކަމަށް އަޅުމެންނަށް އެންމެ ފަހުން މައުލޫމާތު ލިބިފަވަނީ. އަދި މީގެ އިތުރުން ހަމަ ރައްޔިތުންގެ މަޖިލީހުގެ ބައެއް މެމްބަރުން އަދި ބައެއް ސިޔާސީ ޕާޓީތަކުގެ އިސް ފަރާތްތަކުން ހަމަ މިހާރުވެސް އެއްވުމުގަ ހަމަ ތިއްބެވިކަން ފާހަގަކޮށްލަން އެބަޖެހޭ. ދިވެހި ގައުމީ ޕާޓީ، ޖުމްހޫރީ ޕާޓީ، ޑީއާރްޕީ އަދި މީގެ އިތުރުން އަމިއްލަ ބައެއް މެމްބަރުންނާ ގައުމީ ޕާޓީގެ ބައެއް ބޭފުޅުން ވެސް ހަމަ މިވަގުތު ހަމަ އެ ސަރަހައްދުގަ ތިއްބެވިކަމަށް އަޅުމެންނަށް މައުލޫމާތު ލިބިފަވަނީ. ދެން އިރު އެރުމާ ހަމަ ދާދި ގާތްވެފަ ވާއިރުގަ އެބޭފުޅުން މީގެ ކުރިން ފާހަގަކޮށްފަ ވަނީ މުޒާހަރާ އިތުރަށް ހުއްޓާނުލާ، މިދެންނެވި ހުއްޓާލުމުގެ ބަދަލުގަ އެބޭފުޅުން އިތުރަށް ވަރުގަދަ ކުރުމަށް މަސައްކަތްތަކެއް ކުރާނެ ކަމަށް. މިހާރު އަޅުމެންނަށް މައުލޫމާތު ލިބިފަވާ ގޮތުގަ މުޒާހަރާގެ ބައިވެރިން ހަމަ އަނެއްކާވެސް އެ ސަރަހައްދަށް އެއްވުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމުން މިދަނީ. މިހާރު އަނެއްކާވެސް އަޅުމެން މި ގުޅާލަނީ އެ ސަރަހައްދުގަ ހުންނެވި އަޅުމެންގެ ވީޑިއޯ ޖާނަލިސްޓް އަޙްމަދު ރިފާއު. އައްސަލާމު ޢަލައިކުމް ރިފާއު. ވަޢަލައިކުމް ސަލާމް އަޙްމަދު. ރިފާއު، ކިހިނެއްތޯ މިހާރު ތި ސަރަހައްދުގެ އާއްމު ހާލަތު ހުރީ؟ އަޅުމެންނަށް މައުލޫމާތު މި ލިބެނީ އަނެއްކާވެސް މުޒާހަރާގެ ބައިވެރިން ތި ސަރަހައްދަށް އެއްވަން އުޅޭ ކަހަލަ ވާހަކަތަކެއް. ކޮބާތޯ އޭގެ ހަގީގަތަކީ؟ ދެން އަމީދު، އަނެއްހެން މުޒާހަރާ ކުރި މީހުން ކޮންމެ ވަގުތެއްވިޔަސް މިހާރު މިތާ މި ތިބީ. ދެން ރަނގަޅު ވާހަކައެއް ތި. މިތާ މީހުން މަޑުމަޑުން އެބަ ގިނަވޭ. ދެން މިހާރު އަޅުގަނޑަށް މި ގަބޫލު ކުރެވެނީ ކޮންމެ މުޒާހަރާއަކަށް ނޫންހެން މީހުން މި ގިނަވެގެން މިއުޅެނީ. މި މީހުން މި އަރާމު ނިދިން ހޭލާފަ ދެން މިކޮޅަށް މި މުޒާހަރާ ރޭގަ ކުރީމަ މިކޮޅަށް ޖައްސާލަނީ ކަންނޭ ކުޅިބަލާލަ އެކަހަލަ ގޮތަކަށް ފެންނަ މީހުން އަޅުގަނޑަށް މި ފެންނަނީ އިނގޭތޯ. ކޮންމެ މުޒާހަރާއެއްގެ ރޫހުގަ މުޒާހަރާ ކުރުމަށް އައިސް ތިބި ބައެއްކަމަކަށް އަޅުގަނޑަށް އެ ފެންނަ ފެނުމަކަށް އެހާ ގަބޫލެއް ނުކުރޭ. ދެން ފުލުހުން މިއޮތީ ވަރަށް ބޮޑު ސަރަހައްދެއް އިނގޭތޯ ބަންދުކޮށްފަ މަޖީދީ މަގުގެ، މަޖީދީ މަގު އެ ޗާނދަނީ މަގު ގުޅޭ ކަންމަތިން ފެށިގެން އައިސް އިރުމައްޗަށް، އިރުމައްޗަށް ޑައިނަމޯ ސެންޓްރަލް އެހެން ގޮތަށް ބުނަންޏާ ބޮޑަށް ގިނަ ބަޔަކަށް އެނގޭނެ ކެމްޕަސް ހިސާބޭ ބުނިއްޔާ ކަންނޭ ހިސާބު ބަންދުގަ. ދެން އަނެއްކޮޅު މަޖީދީ މަގު ހުޅަނގަށް ދާއިރު ޑިލައިޓާ ހިސާބަށް މިއޮތީ ބަންދުކޮށްފަ އިނގޭތޯ ހަމީދު. ދެން ކިހިނެއްތޯ މި ވަރަށް ގިނަ އަދަދެއްގެ ފުލުހުން ސަރަހައްދުގަ ހަރަކާތްތެރިވަމުން ދާކަމަށް ވެސް މައުލޫމާތު ލިބިފަވޭ. ދެން އަޅުމެންނަށް މިހާރު ލިބިފަވާ ފުޓޭޖްތަކަށް ބަލާއިރުގަސް ފުލުހުން ހަމަ ވަރަށް ގިނަ އަދަދަކަށް ހަރަކާތްތެރިވަމުން އެބަގެންދޭ. ކިހިނެއްތޯ މިހާރު ރެޑް ގިޔަރުގަ މި ތިއްބެވި ފުލުހުން ކިހާ އަދަދަކަށް އެބަ ތިއްބެވިތޯ؟ ރެޑް ގިޔާގަ ތިބި ފުލުހުން ވެސް އެބަ އުޅޭ. ދެން އެހެންނަމަވެސް ކުރިން މިތާ އެ އުޅުނު އަދަދަކަށް ފުލުހުންނެއް ނެތް. އަދި ވެހިކަލްތައް ވެސް މިހާރު މަޖީދީ މަގަކު ނެތް. ދެން އަޅުމެންނަށް ވެސް މިހާރު ޗާނދަނީ މަގަކަށް ނުވަދެވޭ. މަޖީދީ މަގުން ކްރޮސް ކޮށްފަ ގޮހެއް ޗާނދަނީ މަގަކަށް ނުވަދެވޭ. އެހެން ޗާނދަނީ މަގު ހުރި ވެހިކަލްތަކެއް އަޅުމެންނަކަށް ނުފެނޭ. އެހެންނަމަވެސް މިތާ މި ރެޑް ގިޔާ ފުލުހުން ވެސް އެބަ ތިބި. އަދި ހަމަ މި އާދައި ޔުނީފޯމް މި އުޅޭ ފުލުހުން ވެސް އެބަ އުޅޭ. ދެން މިހާރު އަޅުމެންނަށް ވަރަށް މި ދުނިޔެމަތި އަލިވީމަ ދެން ވަރަށް ސާފުކޮށް މިހާރު މަންޒަރު އެ ފެނޭ. މަންޒަރު ފެންނައިރު ދެން މަޖީދީ މަގު މިހާރު ހަމަ ބަލާލަން ނުކެރޭ ވަރަށް ގޮނޑުވެފަ މިއޮތީ ހަމީދު އިނގޭތޯ. ފެންފުޅިއާ ކަރުދާހާ އެކަހަލަ އެއްޗިހި ދެން މި ހުރީ. މުޅި މަގުމަތި ބަލާލަން ނުކެރޭ ގޮނޑުވެފަ މިއޮތީ. ރިފާ، އަޅުމެންނަށް މައުލޫމާތު ލިބޭ ގޮތުގަ މި ވަރަށް ފަހަކާ ޖެހެންދެން ވެސް ރައްޔިތުން މަޖިލީހުގެ ބައެއް މެމްބަރުން ތި ސަރަހައްދުގަ ތިއްބެވި ދެއްތޯ؟ ރައްޔިތުން މަޖިލީހުގެ އެއްވެސް މެމްބަރަކު މިހާރު ހަރަކާތްތެރިވަމުން އެބަ ގެންދޭތޯ؟ އަޅުގަނޑަކަށް މިވަގުތަކު ދެން ރައްޔިތުން މަޖިލީހުގެ މެމްބަރެއް ނުވެސް ފެނޭ. އަދި ފޯނުން ވެސް އެބޭފުޅުންނާ ގުޅޭ ގޮތެއް ނުވެސް ވޭ. އަޅުގަނޑަށް ހީވަނީ ދެން ރޭ އެ އަރާމު މި ރޭގަ ދެން ބުރަކޮށް އުޅުއްވަންފަ މިހާރު ނިދި ކުރައްވަނީހެން މެމްބަރު. ދެން މިހާރު އަޅުގަނޑު މި ފޯނުގެ ވާހަކަ ހުއްޓާ އަޅުގަނޑަށް މި ފެންނަނީ ހަމީދު މި ސްޓާ ފޯސްގެ މި ފުލުހުން އަޅުމެން މިތާ މި ތިބި މީހުން ދުރަށް ޖައްސަމުން ގެންދާތަން އިނގޭތޯ. މީހުން ގިނަވާތީ ދުރަށް ޖައްސަނީ ކަމަށް އަޅުގަނޑު މި ބެލެވެނީ. ދެން މައިގަނޑު ގޮތެއްގަ ތި ފާހަގަކުރެއްވި ފާހަގަކުރެވުންތަކަށް ބަލާއިރުގަ އިތުރަށް ދެން މުޒާހަރާ އަނެއްކާ ފެށިގެން ދިޔުމުގެ ފުރުސަތު ކޮންމެސް ވަރަކަށް ހަނި ދެއްތޯ؟ އަޅުގަނޑަކަށް ދެން ގަބޫލު ނުކުރޭ މިވަގުތަކު މުޒާހަރާ ހިނގާފާނެ ކަމަކަށް. އެހެންނަމަވެސް މި ފޯރި އަޅުގަނޑަށް ހީވަނީ މިއަދު އަދި ވަރަށް ބޮޑަށް ފެނިގެން ދާނެހެން. އެއީ މިހާރު ދެން މި ހުރިހާ ރޭގެ މުޒާހަރާ ކުރަން އިސްކޮށް އުޅުނު ބޭފުޅުން ނިދި ކުރައްވާ އެ އަޅުގަނޑަށް ހީވާގޮތުން ވަޑައިގެންނެވި. އެބޭފުޅުން ނިދި ކުރައްވާފަ ހަވީރު ފިންޏަށް އަނެއްކާ މުޒާހަރާ ނުކުންނާނެ ކަމަށް މި ބެލެވެނީ. އެއް ސަބަބަކީ މިއަދު މި ފާހަގަކުރާ ބައިނަލްއަގްވާމީ މޭ ޑޭގެ ސަބަބުން އެ ދުވަސް ފާހަގަ ކުރުމަށާ އެއްކޮށް އެބޭފުޅުން މިއަދު ނުކުންނާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އަދި އެގޮތަށް މި މުޒާހަރާގެ ތެރެއިން ބައެއް އަޑުތައް ވެސް އަޅުގަނޑަށް ރޭގަ އިވިގެން ދިޔަ. ދެން ރިފާ، އަޅުމެންނަށް ހަމަ ވީޑިއޯތަކުން އަދި ކުރީގެ ރިފާގެ ވާހަކަތަކުން ކޮންމެސް ވަރަކަށް ފާހަގަކުރެވުނު ތަނުގަ ހުރި ތަކެއްޗަށް ވަރަށް ބޮޑަށް ގެއްލުން ވެގެން ދިޔަކަން. ދެން އަޅުމެންނަށް ވެސް އެބަ ފެނޭ ހަމަ ދެ ސައިކަލެއްގަ ހަމަ ދެ ސަރަހައްދަކުން ރޯކޮށްލާފަނިކޮށް. އަދި މީގެ އިތުރުން ހަމަ ޗާންދަނީ މަގާ މަޖީދީ މަގާ މި ގުޅޭ ސަރަހައްދުގަ ޗާންދަނީ މަގުގަ ޕާކްކޮށްފަ ހުރި ބައެއް ވެހިކަލްތަކަށް ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ލިބިފަ ވާކަމަށް މައުލޫމާތު ލިބުނު. މިކަމާ ގުޅޭގޮތުން ފުލުހުން އެއްވެސް ކަހަލަ މަސައްކަތްތަކެއް އެބަ ކުރައްވަމުން ގެންދަވާތޯ؟ ފުލުހުން އަޅުމެން ސުވާލު ކުރީމަ ސީދާ ސީދާ ޖަވާބެއް ނުދޭ. ދެން ފުލުހުން އެ ވިދާޅުވަނީ ފުލުހުން މިހެން ހިންގާ އޮޕަރޭޝަންތަކުގަ އާއްމުންގެ ފަރާތުން އެއްބާރުލުން ނުލިބޭތީ ކަމަށް އާއްމުންގެ ބައެއް އުޅަނދުތަކަށް ބައެއް ވެހިކަލްތަކަށް މި ގެއްލުން ލިބެމުންދަނީ. އެއީ ފުލުހުން ގަސްތު ކުރާކަމެއް ނޫން ކަމަށް، އާއްމުން ފުލުހުންގެ ކަންކަމަށް އެއްބާރުލުން ނުދެއްވާތީ ހިނގަމުންދާ ކަންތައްތަކެއް ކަމަށް ފުލުހުން މި ފާހަގަކުރަނީ. ދެން އަޅުގަނޑު ހަމީދު ކުރިން ފާހަގަކުރިން މި އަރަބިއްޔާގެ ހުޅަނގަށް އެ ނިކަގަސް މަގުގަ ހުރި ގެއެއްގެ ތެރެއިން ދެ މީހަކަށް ހަމަލާދީ އެކަކަށް ވަރަށް ބޮޑަށް އަނިޔާވި ކަމަށް. ދެން އަޅުގަނޑަށް މިހާތަނަށް މައުލޫމާތު ލިބުނީ އެތަނުން އެއްބޭފުޅަކީ އިނގޭތޯ އަނިޔާ، އެތަނުން އެއްބޭފުޅަކީ މި ޖުމްހޫރީ ޕާޓީގެ ސްޕޯކްސް ޕާސަންއެއް ގޮތުގަ މިވަގުތު ހަރަކާތްތެރިވާ ނާއިފް ޝައުކަތު ކަމަށް އަޅުގަނޑަށް މި މައުލޫމާތު ލިބެނީ. ދެން އަނެއް ދެން ބޮޑުވަރުވި ކުއްޖަކު މިވަގުތު ހޮސްޕިޓަލުގަ އެބައޮތް. ދެން އަޅުމެންނަށް ކުރިން މައުލޫމާތު ލިބުނީ އޭނަ މަރުވި ކަމަށް. އެހެންނަމަވެސް އޭރު ފުލުހުން އެކަން ކަށަވަރެއް ނުކޮށްދޭ. ދެން މިހާރު އަޅުމެންނަށް އެބަ މައުލޫމާތު ލިބޭ އޭނަ އަނެއްހެން މަރެއް ނުވޭ. އެހެންނަމަވެސް މިވަގުތު ހޭ ކެނޑިފަ އޮތް ކަމަށް އަޅުމެންނަށް މި މައުލޫމާތު ލިބެނީ. އާދެ، އަޅުމެންނަށް ހަމަ މި ނާއިފްގެ ބައެއް ވީޑިއޯތައް ރިފާ ލިބިފަ އެބަހުރި. އަޅުމެން ހަމަ ބެލުންތެރިންނާ އެ ވީޑިއޯތައް ހިއްސާކޮށްލިން، ނާއިފް ހައްޔަރުކުރުމުގެ ތެރޭގަ ހަމަ ކޮންމެސް ވަރަކަށް ގެއްލުންތައް ލިބިގެން ދިޔަކަން. އިތުރަށް ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް އެބައޮތްތޯ ރިފާ މި މުޒާހަރާއާ ގުޅޭގޮތުން؟ ދެން އަޅުގަނޑު ހަމަ ޖުމްލަ ގޮތެއްގަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މި މުޒާހަރާ ހަގީގަތުގަ ކުރަމުން ދިޔައިރު ހަމަ ވަރަށް ބޮޑަށް ފުލުހުންނަށް އެއްބާރުލުން ދީގެންނޭ މުޒާހަރާ ކަންކަން ދިޔައީ. އެހެންނަމަވެސް ދެން މުޒާހަރާ ފުލުހުން ރޫޅާލުމަށް ހިންގި އޮޕަރޭޝަނާ ގުޅިގެން ދެން ބޮޑެތި ހަމަނުޖެހުންތަކެއް ހިނގާގެން ދިޔަ. އެހެންނަމަވެސް މިހާރު ދެން ޖުމްލަ ގޮތެއްގަ މަގުމަތި އަމާން ވެއްޖެ. ދެން މި ކުރިން މި އަޅުގަނޑު މި ފަހަރު ހަމަ މި ހަމީދާ ވާހަކަދައްކަމުން ދިޔައިރު ފާހަގަ ކުރިން މަގު ބަންދުކޮށްފަ އޮތްކަމަށް. އެހެންނަމަވެސް މިހާރު އެ މަގު ބަންދު ކުރުމަށް ބޭނުން ކުރެއްވި އެ ޓޭޕް މިހާރު ފުލުހުން ނަގާފި. ނަގާ މަގު މި ހުޅުވާލަދެނީ އާއްމުންނަށް ވަދެވޭ ގޮތަށް. އެކަން އަޅުގަނޑު ފާހަގަކޮށްލަން އިނގޭތޯ ހަމީދު. އެހެން މާނައަކީ މިހާރު މަގުމަތީ ހަމަ ކޮންމެ މީހަކަށް ވެސް މަޖީދީ މަގު ހަމަ ކޮންމެ ހިސާބަކަށް ވެސް ދަތުރު ކުރެވޭނެ، ދުއްވާ އެއްޗެހި ދުއްވޭނެ. ރިފާ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަމަ އިތުރު ކަމެއް ހިނގާކަމުގަ ވާނަމަ އަޅުމެންގެ ޓީމްގެ ފަރާތުން ހަމަ ލައިވް ކަވަރޭޖް ކުރިއަށް ގެންދާ ގޮތަށް މިވަނީ ހަމަޖެހިފަ. އެހެންކަމުން ހަމަ އަޅުމެންގެ މި މަސައްކަތުގަ ހަމަ ދެމި ހުންނަވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން އިނގޭތޯ. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އާދެ ރިފާ. ކުރީގަސް ހަމަ އަޅުމެން ފާހަގަކޮށްލި ފަދަ ހަމަ ޒުވާނުންތަކެއް އިސްނަގާގެން ހަމަ ރައްޔިތުން ހަނާވަނީ، ތަކެތީގެ އަގު ބޮޑުވަނީ މި ޝިޢާރުގެ ދަށުން މި ކުރިއަށްގެންދާ ހާއްސަ މުޒާހަރާގަ ނުވަތަ ހާއްސަ އެއްވުމުގަ ވަރަށް ގިނަ ތަފާތު ކަންތައްތަކެއް ހަމަ ހިނގަމުން މި ދަނީ. އަޅުމެން ލައިވް ކަވަރޭޖް ގާތްގަނޑަކަށް 12 ޖެހުމާ އެކުގަ ލައިވް ކަވަރޭޖް ފެށިއިރުގަ އަޅުމެން ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނާ އަދި މީގެ އިތުރުން ރާއްޖޭގަ ހަރަކާތްތެރިވާ އިދިކޮޅު ސިޔާސީ ޕާޓީތައް ހާއްސަކޮށް މުޒާހަރާގަ ރަސްމީކޮށް ބައިވެރިވާނެ ކަމަށް އިއުލާނުކޮށް، މުޒާހަރާގަ ބައިވެރިވަމުންދާ ބައެއް ފަރާތްތަކާ ގުޅާލައިގެން އަޅުމެންގެ ލައިވް ކަވަރޭޖްގަ ވާހަކަ ދައްކާލެވޭތޯ އަޅުމެން މަސައްކަތް ކުރިން. އެގޮތުން އެ މަސައްކަތްތަކުގަ އަޅުމެންނަށް ފާހަގަ ކުރެވުނު މި މާބޮޑު ހަމަނުޖެހުމަކަށް ނުގޮސް މުޒާހަރާ ނިންމާލެވޭނެ ކަހަލަ ނުވަތަ މިކަމަށް ހައްލެއް ލިބޭތޯ މަސައްކަތް ކުރާނެ ކަހަލަ ގޮތަކަށް. އެހެންނަމަވެސް މުޒާހަރާ ނިމިގެން ނުނިމުނު ކަމުގައި ވިޔަސް މިހާތަނަށް ފެނިގެން އަޅުމެންނަށް މި ދިޔައީ އަޅުމެން އޭރު އުއްމީދު ކުރި މަންޒަރާ ހަމަ ވަރަށް ތަފާތު މަންޒަރެއްކަން ފާހަގަކޮށްލެވޭ. ދެން ކުރީގަސް އަޅުމެން ފާހަގަކޮށްލި ގޮތަށް މި އެމްޑީޕީގެ އެތެރޭގެ އިންތިޚާބު އިއްޔެ ބޭއްވިގެން މި ދިޔައީ، ރޭގެ ވަގުތުން ފެށިގެން ހަމަ މި ނަތީޖާތައް އިއުލާން ކުރުމުގެ މަސައްކަތްތަކެއް ކުރިއަށް މިދަނީ. ދެން މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ އެމްޑީޕީގެ ނާއިބް ރައީސް ކަމުގެ މަގާމަށް ވާދަކުރައްވާ އަލްހާން ފަހުމީއާ މުޙައްމަދު އަސްލަމްގެ ތެރެއިން އަލްހާން ފަހުމީއަށް މިހާރު ވަގުތީ ނަތީޖާ ދައްކާ ގޮތުން ގިނަ އަދަދެއްގެ ވޯޓް ލިބިވަޑައިގެންފަ ވަނީ. މީގެ އިތުރުން ހަމަ އިބްރާހިމް ހުސެން ޒަކީއާ ޑޮކްޓަރ ޑީޑީއާ ދެބޭފުޅުންގެ މެދުގަވެސް މާބޮޑު ފަރަގެއް ނެތްކަމަށް އަޅުމެންނަށް މި މައުލޫމާތު ދީފަ ވަނީ. މުޅިން އަޅުމެންނަށް ޔަގީނެއް ނުވޭ. ދެން އަޅުމެންގެ އަވަސް ޚަބަރު ގަޑީ ތެރެއިން ވަރަށް އާދަޔާ ހިލާފު އެކި އެކި ތަފާތު މައުލޫމާތުތައް ގެނެސްދޭން އަޅުމެންނަށް މި ވަނީ ޖެހިފަ، ތަފާތު އެކި ކަންތައްތައް އެކި ދިމަދިމާލުގަ ހިނގަމުން ދާތީވެ. އެހެންކަމުން މި